Acts chapter 11. Ἔκουσαν δὲ οἱ ἀπόστολοι καὶ οἱ ἀδελφοὶ οἱ ὄντες κατὰ τὴν Ἰουδαίαν ὅτι καὶ τὰ ἔθνη ἠδέξανται τὸν λόγον τοῦ Θεοῦ. Ὅτε δὲ ἀνέβη πέτρας εἰς Ἱερουσαλὴμ, διακρίνανται πρὸς αὐτὸν οἱ ἐκ περιτομῆς, λέγοντες ὅτι εἰσῆλθεν πρὸς ἀνδρας ἀκροβυστίαν ἔχοντας, καὶ συνέφαγεν αὐτοῖς. Ἀρξάμενος δὲ πέτρας ἐξετίθεται αὐτοῖς καθ᾽ ἐξῆς λέγων· Ἐγὼ ἦμεν ἐν πόλει Ἰόππῃ προσευχάμενος, καὶ εἶδον ἐν ἐκστάσει ἅρωμα καταβαῖναν σκύβας τι ὡς ὀθόνην μεγάλην τεσσάρσιν ἀρκαῖς καθιεμένην ἐκ τοῦ οὐρανοῦ, καὶ ἦλθεν ἀκρὶς ἐμοῦ. Εἰς ἣν ἀτενίσας κατὰ ναόν, καὶ εἶδον τὰ τετράποδα τῆς γῆς καὶ τὰ θηρία καὶ τὰ ἑρπετὰ καὶ τὰ πετεινὰ τοῦ οὐρανοῦ. Ἔκουσα δὲ καὶ φωνῆς λέγουσας μοι· Ἀναστάς, Πέτρε, θῦσον καὶ φάγε. Εἶπον δέ· Μηδαμῶς, Κύριε, ὅτι κοινὸν ἢ ἀκάθαρτον οὐδέποτε εἰσῆλθεν εἰς τὸ στόμα μου. Ἀπεκρίθη δὲ ἐκ δευτέρου φωνὴ ἐκ τοῦ οὐρανοῦ· Ὃ ὁ Θεὸς ἐκαθάρισεν, σοῦ μὴ κοινοῦ. Τοῦτο δὲ ἐγίνετο ἐπὶ τρεῖς, καὶ ἀνασπάσθη πάλιν ἅπαντα εἰς τὸν οὐρανόν. Καὶ ἰδοὺ ἐξ αὐτῆς τρεῖς ἀνδρες ἀπέστησαν ἐπὶ τὴν οἰκίαν ἐν ᾗ ἦμεν, ἀπεσταλμένοι ἀπὸ Καισαρείας πρός με. Εἶπεν δὲ τὸ πνεῦμά μοι συνελθεῖν αὐτοῖς, μηδὲν διακρίνανται. Ἦλθαν δὲ σὺν ἐμοὶ καὶ οἱ ἕξ ἀδελφοὶ οὗτοι, καὶ εἰσήλθαμεν εἰς τὴν οἶκον τοῦ ἀνδρός. Ἀπήγγειλεν δὲ ἡμῖν πῶς εἶδεν τὸν ἄγγελον ἐν τῷ οἴκῳ αὐτοῦ σταθέντα καὶ εἶπόντα· Ἀπόστειλον εἰς Ἰόππην καὶ μετάπεμψαι Σίμωνα τὸν ἐπικαλούμενον Πέτρον, ὃς λαλήσει ῥήματα πρός σε, ἐν οἷς σωθήσῃ σὺ καὶ πᾶς ἡ οἶκός σου. Ἐν δὲ τῷ ἄρξησί με λαλεῖν, ἐπέπεσεν τὸ Πνεῦμα τὸ ἅγιον ἐπ᾽ αὐτοὺς, ὥσπερ καὶ ἐφ᾽ ἡμᾶς ἐν ἀρχῇ. Ἐμνήσθην δὲ τοῦ ῥήματος τοῦ Κυρίου, ὡς ἔλεγεν· Ἰωάννης μὲν ἐβάπτισεν ὕδατι, ὑμεῖς δὲ βαπτισθήσεσθε ἐν Πνεύματι Ἁγίῳ. Ἣ οὖν τὴν ἴσην δωρεὰν ἔδωκεν αὐτοῖς ὁ Θεός, ὡς καὶ ἡμῖν πιστούσασιν ἐπὶ τὸν Κύριον Ἰησοῦν Χριστόν, ἐγὼ τίς εἰμιν δυνατὸς κολοῦσαι τὸν Θεόν; Ἀκούσαντες δὲ ταῦτα ἑσύχασαν καὶ ἐδόξασαν τὸν Θεὸν λέγοντες· Ἄρα καὶ τοῖς ἔθνισιν ὁ Θεὸς τὴν μετάνοιν εἰς ζωὴν ἔδωκεν. Οἱ μὲν οὖν διασπαρέντες ἀπὸ τῆς θλίψεως τῆς γινομένης ἐπὶ Στεφάνῳ διῆλθον ἕως Φοινίκης καὶ Κύπρου καὶ Ἀντιοκείας, μηδενὶ λαλοῦντες τὸν λόγον ἐμημόνων Ἰουδαίοις. Ἦσαν δέ τινες ἐξ αὐτῶν ἀνδρες Κύπριοι καὶ Κυρηναῖοι, οἵτινες ἐλθόντες εἰς Ἀντιοκείαν ἐλάλουν καὶ πρὸς τοὺς Ἑλληνιστάς, εὐαγγελιζόμενοι τὸν Κύριον Ἰησοῦν. Καὶ ἦν χεὶρ Κυρίου μετ᾽ αὐτῶν, παλοῦς τε ἀριθμὸς ὁ πιστούσας ἐπέστρεψεν ἐπὶ τὸν Κύριον. Ἐκούσθη δὲ ὁ λόγος εἰς τὰ ὦτα τῆς ἐκκλησίας τῆς οὖσης ἐν Ἱερουσαλὴμ περὶ αὐτῶν, καὶ ἐξαπέστειλαν Βαρναβᾶν ἕως Ἀντιοκείας. Ὃς παραγινόμενος καὶ ἰδὼν τὴν χάριν τὴν τοῦ Θεοῦ, ἐκάρει καὶ παρακάλει πάντας τῇ πρόθέσει τῆς καρδίας προσμείνειν ἐν τῷ Κυρίῳ, ὅτι ἦν ἀνὴρ ἀγαθὸς καὶ πλήρης Πνεύματος Ἁγίου καὶ πίστεως. Καὶ προσετέθη ἄκλας ἱκανὸς τῷ Κυρίῳ. Ἐξῆλθεν δὲ εἰς Τάρσον ἀναζητῆσαι Σαῦλον, καὶ ἥρων ἔγαγεν εἰς Ἀντιοκείαν. Ἐγένετο δὲ αὐτοῖς καὶ ἐνιαυτὸν ἄλλων συναχθῆναι ἐν τῇ ἐκκλησίᾳ καὶ διδάξαι ἄκλον ἱκανόν, χρηματίσαι τε πρῶτος ἐν Ἀντιοκείᾳ τοὺς μαθητὰς Χριστιανοὺς. Ἐν ταύταις δέ ταῖς ἡμέραις κατῆλθον ἀπὸ Ἱεροσολύμων προφῆται εἰς Ἀντιοκείαν. Ἀναστὰς δὲ ἕς ἐξ αὐτῶν, ὀνόματι Ἄγαβος, ἐσήμανεν διὰ τοῦ Πνεύματος λιμὰν μεγάλον μέλιν ἔσεσθαι ἐφ᾽ ἅλην τὴν οἰκομήνην ἥτις ἐγίνετο ἐπὶ Κλαυδίου. Τῶν δὲ μαθητῶν καθὼς εὐπαρήτω τις ὥρισαν ἕκαστος αὐτῶν εἰς διακονίαν πέμψαι τοῖς κατοικοῦσιν ἐν τῇ Ἰουδαίᾳ ἀδελφοῖς, ἇ καὶ ἐποίησαν, ἀποστέλλοντες πρὸς τοὺς πρεσβυτέρους, διὰ χειρὸς Βαρναβᾶ καὶ Σαύλου.